เฮ็ดกับข้าว สวัสดีค่ะพี่น้อง ดีค่ะ วันนี้อยู่ที่อำเภอราศีสไลย จังหวัด ศรีสะเกษ ศรีสะเกษ ค่ะ มื้อนี้ อยู่บ้านไผ่ค่ะ อยู่บ้านไผ่ บ่แม่นบ้านไผ่อันขอนแก่นเด้อพี่น้องเด้อ บ้านไผ่ราศีสไลย ค่ะ ศรีสะเกษจ้ะ วันนี้อยู่ครัวหลังเวทีหมอลำใจเกินร้อยกับครัวแม่แตน แม่แตนใจเกินร้อยค่ะ แม่แตนใจเกินร้อย มื้อนี้แม่รัฐ มื้อนี้ เพิ่นลาป่วยค่ะพี่น้อง แม่รัฐบ่ค่อยสำบายก็เลยบ่ได้มา ให้อยู่กับยายอยู่บ้าน จ้า วันนี้อีแม่มาเฮ็ดกับข้าวแทนแม่รัฐ จ้า วันนี้แม่ทำอะไรกินคะ แกงฟักใส่ไก่ โอ้ แกงกะทินะคะ แกงฟักใส่ไก่ แกงแบบไทยบ่แม่ ค่ะ แกงแบบไทย ข้าวเจ้าก็มี ข้าวเหนียวก็มีค่ะ โอ้ ตำบักหุ่งก็มีทางที่ เดี๋ยวพา มาเลย มาตำบักหุ่งเลย เนี่ย เครื่องตำบักหุ่งเตรียมเรียบร้อย บักพริก บักนาว เอาอันนี้ออกไปแล้ว บักหุ่ง ผักบุ้ง เอาซาวไก่ใส่แม่ ตำปลาได้เลย ข้าวสวยก็มี มีฮอดบักทัน บักม่วง มีเบิด บักข้าวโพด ซุแนวมา ป๊าดแม่ คือหลายบักแท้มื้อนี้ มากินเลย มาทางพี้ล่ะ หลายหมาก หลายหมาก หลายอย่าง หลาย ฝนบ่ตกดอกมื้อแลง มาเบิ่งหมอลำ เตรียมไว้เรียบร้อยแล้ว เดี๋ยวลูก เดี๋ยวให้มันอีกหน่อย ไปแม่ โอ้ กำลังเดือดปุ๊ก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 เลย กำลังขึ้นค่ะ จ้ะ อันนี้ไก่ นี่ไก่ พี่นนท์ยกไก่ให้ดูหน่อย พี่นนท์ช่วยแม่นะคะ มาดูไก่ ฮะ อันนี้ไก่ยังไม่สุก ไก่จะเอาลงหม้อแกงนี่แหละค่ะ สุกก่อนนะคะ ห้ามกินไก่ดิบนะคะ บ่แกงดิบให้กินดอก สิแกงสุก เอาลงพี่นนท์ เอาลงเลย ให้พี่นนท์ช่วยเอาลง เอาน้ำมาตัก ตักให้ ครับแม่ ใส่ไก่เลย ใส่ไก่เลย วันนี้ช่วยกันหลายคนค่ะ ไม่ใช่มีแต่แม่แตนคนเดียว เพราะว่าคนไม่ไหวแล้ว ปวดแขน แต่ว่าให้แม่แตนเป็นคนปรุงรส แม่แตนเป็นคนปรุง ไก่ก็บ่ได้สับอีกด้วยกัน วันนี้งานเฮาอยู่ในวัดค่ะพี่น้อง สถานที่กว้างขวาง แล้วก็มีไลฟ์สดให้ชมที่เพจคณะหมอลำใจเกินร้อยด้วย โดยทีมไลฟ์เอเย่นต์รถดำ เพิ่นได้ฉายานี้มาย้อนว่ามื้อนั้นนั่นเพิ่นเทคนเบิ่งว่าซั่น เทดำว่าซั่น แฟนคลับก็เลยตั้งฉายาให้เพิ่นว่าเอเย่นต์รถดำ เพราะว่ามื้อนั้นอัน ไฟหรือสัญญาณนี่แหละบ่ดี มันก็เลยตัดไป ก็เลยได้ฉายาใหม่เป็นเอเย่นต์รถดำใจเกินร้อย นี่ พริกแกงกับกะทิเดือดแล้วแม่ก็ใส่ไก่ลงไป ใส่ไก่แล้วค่ะ แดดกำลังสิฮ่มพี่น้อง แต่ว่ายังบ่ได้ฮ่มดอก ทางเดียวทางเดียวนี่ก็ กำลังสิฮ่มมาฮอดเตา แต่ว่าฮ้อนไฟเป็นตาหน่าย แม่น เบิดไป เสื้ออีแม่ก็เป็นตาฮ้อนให้ บ่ฮ้อนนี่เสื้อบางๆ บาง ฮ้อนก็อดเอา เสื้องาม เสื้ออัน ฮะ แฟนเพลงแจ็คกี้เพิ่นซื้อมาให้มื้อวานนี้ค่ะ โอ้ ก็เลยใส่ ซักแล้วก็เลยใส่มาใส่นี่ เดี๋ยวมาใส่เลย เดี๋ยวเพิ่นผันสิว่าซื้อให้แล้วก็บ่ใส่ให้เบิ่งเนาะแม่แตนก็ได้ ว่าใส่แล้วเด้อค่ะเด้อ ดีเด้อ เดี๋ยวมาว่านี่สองผืนจ้า สีหยังอีกผืนหนึ่ง สีเหลืองค่ะ โอ้ ดอก ป๊าด ลายดอกสีเหลืองค่ะ สีเหลืองว่าเป็นตาเบิ่งดีแท้ อันนี้ถ่ายมันเดือดก่อนพี่น้อง ถ่ายให้ใกล้สุก ถ่ายมันเดือด อาจจะใกล้สุก อะไร โอ้ แม่มาเอาเครื่องปรุง โอ้ กินให้มันแซ่บ มันยังค่อยบ่เบิด มันจังค่อยประหยัด มันยังค่อย มันจังคู่กัน มันจังคู่กัน กินมันหลาย สูตรเดียวกันกับอีแม่รัฐอยู่ตัวนี้ เฮ็ดหน่อยๆ เข้มๆ มันยังคู่กันกินว่าซั่น หน่อยๆ เข้มๆ จังคู่กันกิน ลูกเต้าหลาย ลูกเต้าหลาย ลูกเต้าล้นล่าพี่น้อง 100 200 คนเนาะ อันบักทันนี่มาแต่ไสแม่ บักทันนี่เพิ่นแม่ทางอำเภอซำสูงเพิ่นเอามามื้อคืนนี่ค่ะ ก็เลยให้ลูกเอามากินบ้านพี่นำ เอาแม่ วันนี้ไอติมมันเหลือมื้อคืนนี่เด้ บ่เหลือค่ะ เบิดแต่มื้อคืนนี่ บ่ จ้ะ พี่น้องวัดบอกว่าจะไปขายว่าซั่น โอ้ย มันเหลือ บ่ได้ขาย จะไปขาย แล้วมันเหลือ โอ้ มันเบิด โอ้ เขาวางไว้ที่แล้วก็ยก เด็กน้อยเฮากินดีตัวนี้ หวานเย็นนี่ เบิด แท้ๆ ให้เฮามากินหวานเย็นหั่นตัว แต่ว่าบวชบักฟักแม่บ่เบิดว่ามื้อคืนนี่ มันหลายแนวกินเนาะแม่ มันหลายแนวกินเลย มันเลยบ่เบิดนะคะ กินนำบ่ทัน อันหลายๆ นั่นก็จักสิกินอันใดก่อนเด้ นี่ น้องวัดกับซอย ซอยแม่แตน คนหลายคน คน คน โทรศัพท์หล่นหม้อล่ะ ช่วยกัน นี่ เนาะ เดี๋ยวรอไก่สุกก่อนนะครับ นี่ แม่ ใส่ฟักแล้วเหรอ ใส่แล้วจ้า ใส่แล้ว ใส่แล้ว ดูไก่เยอะแยะค่ะ เด็กจะมาว่าแกงฟักแม่แตนไม่มีไก่ไม่ได้นะ เยอะแยะเลย มันก็ต้อง 50 50 สิ ค่ะ เดี๋ยวกินแต่ไก่ก็จะว่าแค้น มากินแต่ฟักก็จะว่าไม่มีไก่นะคะ โภชนาการของเรามันต้อง 50 ต่อ 50 นะคะ ทุกสิ่งทุกอย่างต้องเท่ากันนะ ไปถึงน้ำ 50 ฟัก 50 บ่แม่ ไก่ดิ แต่ว่าเนี่ย ไก่ เป็นคนมากินฟักเด้ ไก่ 50 ฟักจัก 90 พุ้นล่ะค่ะ งั้นขั้นงั้นก็บ่ได้ เหลือผงชูรสค่ะ สิเหลือ แม่ใส่น้ำอีกบ่นี่ ใส่อยู่ค่ะ ให้มันเดือดก่อน ค่ะ ใกล้แล้ว ใกล้เสร็จแล้ว อันมันสุกมันนั่นทุกอย่างแล้วก็สิใส่ผักโหระพาลงนะ นี่เลยแม่แตน แม่สวัสดีค่ะ แตนอยู่นี่ค่ะ แม่คือทอดก่อนนะ โอ้ นี่แม่แตน สวัสดีค่ะ โอ้ย ขอบคุณมากๆ ค่ะ รัดเพิ่นบ่สบายบ่ค่ะ ค่ะ รัดบ่สบาย ที่ว่าเจ็บอีหยังตอนนั้น เบิ่งสิ เป็นปีอยู่ท้อง โอ้ เลยไปผ่าบ้าน มาฮอดบางบ่าย 3 โมง นี่ล่ะมันก็เลย บ่าย 3 โมงเขามาอีกก็เลยอยู่เต้นอยู่ นี่แม่ได้กระเทียมมาตอนนี้ นี่แม่เพิ่นได้กระเทียมมาฝากค่ะ ขอบคุณนะคะ แม่อยู่บ้านนี่แหละ ขอบคุณหลายๆ ค่ะ จ้า ทางบ้านบ่มีนี่ ซื้อกินอย่างเดียว แม่น กระเทียมน้อยกระเทียมใหญ่ก็ซื้อกินอย่างเดียวเลย หัวหน้าเพิ่นไล่อันนี้อันนี้นั่นแม่ จ้ะ อีหยังเพิ่นสิ ทหารพระ จ้ะเพิ่นเลยเอา จ้า ได้ดอกไม้มาพร้อม กระชาย กระเทียมพร้อม กระตาแม่แล้วกับขึ้นเนี่ยพร้อมเลย ขอบคุณหลายๆ เด้อ นี่เด้อเด็กน้อยเอ้ย มีแล้วเด้อ บัดนี้กระเทียมใส่ตำบักหุ่งมาหั่นบ่มี แม่น ถ้ามื้ออื่นบ่เมือง่ายจะสิเอามาฝากไหม จ้า จ้า ขอบคุณหลายๆ แม่ ขอบคุณค่ะ จังแม่นเพิ่นดีคักเนาะ เพิ่นเอากระเทียมมาฝากเนาะ มาถิ่นมันแท้ๆ เนาะ มาถิ่นกระเทียม กระเทียม ค่ะ หอมแดงแล้ว แล้วเก่าได้ฮอดอันหอมแดงเด้ คล้องอันข้อหน้าเวที นี่หอมแดง เมียบ้านที่ละเป็นสอง แม่น ปุ๋ย มาลำทางนี้ เพิ่นเอาหอมแดงคล้อง คล้อง เป็นมาลัย คล้องหมอลำพุ้นเด้ ค่ะ เอามาคล้องเด้อมื้อนี้เด้อ พี่น้อง ทางคุณบ่มีหม่องปลูกหอม มีแต่ปลูกข้าว โอ้ย คักๆๆๆ พี่น้อง เอาแนวกินเฮาก็ใกล้สุกแล้ว ข้าวอีแม่ก็นึ่งไว้แล้ว มีทั้งข้าวสวย ทั้งข้าวเหนียว เรียบร้อยตัว นี่ เดี๋ยวใส่น้ำตัวนี้ ใส่อีก ใส่น้ำ ใส่ ใส่เบิ่งหั่น ใส่อยู่ เดี๋ยวให้น้ำฟักมันออก อีกจักหน่อยก่อนนะครับ ให้น้ำฟักมันออกแล้วค่อยเติม ถ้าน้ำฟักไม่เยอะแล้วค่อยเติมใส่ ถ้าใส่เกินไปเดี๋ยวมันจะลอย เพราะว่าฟักมันยังบ่สุกคัก จ้า ฟักมันบ่สุก มัน เดี๋ยวมาดูบัดยามมันสุกบุกๆ เลย ค่ะ ฟักสุกแล้วก็ใส่น้ำ อันนี้เป็นน้ำดื่มนะคะ บ่ใส่ ใส่เบิดเลยลูก ของเด็ดสด เออ พอแล้วจ้า ใส่น้ำแล้วค่ะ โคเลก่อนนะคะ ฟักสุกก็สิลอยพอดี วันนี้มีไลฟ์สดให้ชมฟรีที่เพจคณะหมอลำใจเกินร้อยค่ะ โอ้ เลยค่ะ ไลฟ์สดทีมงานเอเย่นค่ะ ฟักมันก็สิลอยขึ้นเป็นธรรมดาเด้อพี่น้อง ไก่มันก็สิอยู่ทางล่าง เอาพี่เลยไก่ก็ได้ มีแต่ไก่ที่ อันหนักก็สิอยู่ล่าง อันเบาก็สิอยู่เทิง เป็นธรรมดาพี่น้อง อย่าตกใจว่า อันเป็นคือความตลกว่าอีหลีเนาะ ภาษีว่าอีกละ ไม่ อย่าไปหาเชื่อตลกเด้อ อย่าไปหาเชื่อตลกแจ๊กกี้เด้อ ด่ากันอยู่ เดี๋ยว ออกซื่อเลยติ ออกซื่อตัว เรา ระบุซื่อเลย แม่น โอ้ เชื่อแล้วบ่ได้เด้ มีการปิดหม้อเลยครับ ปิด อย่าไปหาเชื่อว่าซั่น แม่ว่า ไปหาเชื่อผู้ใดก่อน อย่าไปหาเชื่อแจ๊กกี้ว่าได้กิน ได้มีแต่ฟัก บ่ได้มีแต่ฟัก ได้ไก่ก็หลายคือกันจ้ะ 50 50 เท่ากันค่ะ แม่น อันนี้เป็นคือน้ำก็ฟักด้วยค่ะพี่น้อง อันนี้เติมน้ำใส่แล้วก็ถ่ายมันเดือด ค่ะ ถ้ามันเดือดแล้วก็เอาโหระพาใส่ก็คือจบ โอเคค่ะ บัดนี้ โอ้ย มันนี่คือเก่า แล้วแล้วพี่น้อง แล้วแล้ว อันนี้แล้วเราก็ไปหาตัว วันที่ 6 มาอำนาจก็จ้า วันที่ 6 ยังสงสัยอยู่ค่ะ พูดถึงถ้าแม่รัฐยังไม่หายก็คงจะได้มาแหละค่ะ ถ้าแม่รัฐหายก็ ใช้ละซ้อนน้อยๆ นี่ใช่ ซ้อนอยู่พุ้นบ่แม่นติแม่ มันปลูกไปไส นั่นนั่นนั่น ซ้อน ชิมดู ชิมก็หันมาใส่กล้อง เบิ่งนำแม่ โอ้ย แม่ก็ได้ เป็นไดแซ่บบ่ กำลังสิแซ่บเดี๋ยว กำลังสิแซ่บ มันเป็นแบบใดกำลังสิแซ่บ มันยาก มันค่าหยัง มันบ่ทันได้สุก บ่ทันบ่ได้ มันต้องใช้เวลาจักหน่อยแม่นบ่แม่ ฮะ จังใดก็บ่ได้เก็บ โอ้จ้า ขอบคุณหลายๆ ไม่ให้มันเบิดแน่ บ่เบิดจังใด เจ้ากินอยู่นี่แม่นบ่น้ำเปา หิวข้าวแล้วติ ได้ผงชูรสด้วยนะครับ นั่น อันข่อยบ่มักปานใดว่าใส่ผงนี่ แต่เวลาเราใส่น้ำตาล เอา ซ้ำแล้วแล้วล่ะ ค่ะ ให้ฟักมันสุกอีกจักหน่อย แต่แม่ก็สิใส่ใบโหระพาเข้าไป ใส่โหระพา ใส่น้ำตาลแน่จักหน่อยก่อนจ้ะ เอา บัดนี้น้องแนนก็สิไปเตรียมตัว จ้า จ้า น้องแนนสิไปเตรียมตัว แต่งตัว เตรียมตัวแสดงให้เบิ่งล่ะจ้า อ๋อ ขอบคุณอีแม่หลายๆ มาเฮ็ดกับข้าวสู่ลูกๆ กินมื้อนี้ ฝากช่องหน่อย ช่อง YouTube ช่องยูทูบของแม่แตนใจเกินร้อยด้วยค่ะ ของน้องแนนวิลาพร ไปกดไลค์กดแชร์ให้เด้อ กดติดตาม แม่น ช่องของน้องแนนวิลาพรเด้อค่ะ ไปกดเบิ่งคลิปให้อีแม่พร้อม บ๊ายบาย สวัสดีค่ะ